అందమైన చర్మ సౌందర్యం మీ సొంతం. Second aqua radiance deep cleansing gel. అమ్మ, మీరు ఒక్కొక్క పుష్పముతో అమ్మవారికి కలశం దగ్గరనైనా కానీ లేదా అమ్మవారికి చక్కగా అలంకరణకైనా కానీ ఒక్కొక్క నామం చదువుతూ ఉంటాను. మనస్ఫూర్తిగా ఆ యొక్క నామాన్ని వింటూ, నేను చదువుతున్న దాన్ని వింటూ ఆ లీనమైపోయి భక్తిలో ఆ విధంగా మీరు అమ్మవారికి అష్టోత్తర పూజ చేసుకుందామమ్మా. ఓం హిరణ్యవర్ణాయ నమః, ఓం హరణ్యై నమః, ఓం సువర్ణరజతస్రజాయై నమః, ఓం చంద్రాయ నమః, ఓం హిరణ్మయై నమః, ఓం అనపగామిన్యై నమః, ఓం హిరణ్యై నమః, ఓం గవే నమః, ఓం అశ్వాయై నమః, ఓం పురుషిణ్యై నమః, ఓం అశ్వపూర్వాయై నమః, ఓం రథమధ్యాయై నమః, ఓం హస్తినాథ ప్రబోధితాయ నమః, ఓం శ్రియై నమః, ఓం దేవ్యై నమః, ఓం కస్యై నమః, ఓం కస్యై నమః, ఓం సోస్మితాయై నమః, ఓం హిరణ్యప్రాకారాయై నమః, ఓం ఆర్ద్రాయై నమః, ఓం జ్వలన్యై నమః, ఓం తృప్తాయై నమః, ఓం తర్పయంత్యై నమః, ఓం పద్మే స్థితాయై నమః, ఓం పద్మవర్ణాయై నమః, ఓం చంద్రప్రభాలాసాయై నమః, ఓం యశసాజ్వలన్యై నమః, ఓం లోకే దేవజుష్టాయై నమః, ఓం ఉదారాయై నమః, ఓం తస్యై నమః, ఓం పద్మిన్యై నమః, ఓం ఈంకారాయై నమః, ఓం శరణ్యాయై నమః, ఓం అలక్ష్మీర్నాశయిత్యై నమః, ఓం వృణినే నమః, ఓం ఆదిత్యవర్ణాయై నమః, ఓం తపసోధిజాతాయై నమః, ఓం వనస్పత్యై నమః, ఓం బిల్వఫలాదిజాతాయై నమః, ఓం తపసే నమః, ఓం మాయాయై నమః, ఓం అంతరాయై నమః, ఓం బాహ్యాయై నమః, ఓం అలక్ష్మీం నుదన్యై నమః, ఓం దేవసఖ్యై నమః, ఓం కీర్త్యై నమః, ఓం మణిన్యై నమః, ఓం ప్రాదుర్భూతాయై నమః, ఓం రాష్ట్రాయై నమః, ఓం కీర్తిదాయై నమః, ఓం బుద్ధిదాయై నమః, ఓం క్షుత్పిపాసాయై నమః, ఓం అమలాయై నమః, ఓం జ్యేష్ఠాయై నమః, ఓం అలక్ష్మీనాశిన్యై నమః, ఓం అభూతి నిర్నుదాయై నమః, ఓం అసమృద్ధి నిర్నుదాయై నమః, ఓం సర్వానిర్నుదాయై నమః, ఓం గంధద్వారాయై నమః, ఓం దురాధర్ష్యై నమః. ఓం అక్షితలతో చేయండి. ఓం నిత్యాయ నమః, ఓం పుష్టాయై నమః, ఓం కరీషిణ్యై నమః, ఓం సర్వభూతానామీశ్వర్యై నమః, ఓం మనసాయై నమః, ఓం కామాయై నమః, ఓం కూత్యై నమః, ఓం వాచే నమః, ఓం సత్యాయై నమః, ఓం పశూనాం రూపాయై నమః, ఓం అన్నాయై నమః, ఓం యశసే నమః, ఓం కర్దమేన ప్రజాభూతాయై నమః, ఓం సంభవాయై నమః, ఓం కర్దమాయై నమః, ఓం శ్రియం వాసాయై నమః, ఓం కులాయై నమః, ఓం మాత్రే నమః, ఓం పద్మమాలిన్యై నమః, ఓం ఆపస్రజంత్రిణ్యై నమః, ఓం స్నిగ్ధాయై నమః, ఓం చిక్లీతమాత్రే నమః, ఓం కులే నివాసిన్యై నమః, ఓం పుష్కరిణ్యై నమః, ఓం పింగళాయై నమః, ఓం కరిణ్యై నమః, ఓం యస్యై నమః, ఓం యష్ట్యై నమః, ఓం సువర్ణాయై నమః, ఓం హేమమాలిన్యై నమః, ఓం సూర్యాయై నమః, ఓం ప్రభూతాయై నమః, ఓం హిరణ్యదాయై నమః, ఓం ప్రభూతగోదాయై నమః, ఓం దాసిదాయై నమః, ఓం అశ్వదాయై నమః, ఓం పురుషపదాయై నమః, ఓం శుచయే నమః, ఓం పంచదశ రుచయే నమః, ఓం పద్మప్రియాయై నమః, ఓం పద్మహస్తాయై నమః, ఓం పద్మాలయాయై నమః, ఓం పద్మదళాయ తాక్ష్యై నమః, ఓం విశ్వప్రియాయై నమః, ఓం విష్ణుమనోనుకూలాయై నమః, ఓం పాదపద్మాయై నమః, ఓం మహాదేవ్యై నమః, ఓం విష్ణుపత్న్యై నమః, ఓం లక్ష్మ్యై నమః. ఇది శ్రీ వరలక్ష్మీ అష్టోత్తర పూజాం సమర్పయామి.